హాయ్ అండి, అందరికి నమస్కారం. ఈరోజు అశోక్ లైలాండ్ దోస్త్ ఎల్ఎస్ కు హైటెక్ బాడీ వర్క్ చేసామండి. సైడ్ రేకులతో చేసాము. సైడ్ నిలువు 7 పట్టీల్లో 3 పట్టీలు ఛానల్ వేసామండి. సైడ్ జింక్ రేకులు వచ్చేసి 20 కేజీ రేకులు వేసామండి. ఈ టోటల్ వర్క్ చేయడానికి 2 డేస్ టైం పడుతుందండి. మార్నింగ్ వస్తే 2 రోజు మధ్యాహ్నం కల్లా చేసేస్తాము. సైడ్ 2 సైడ్ వచ్చేసి పైపులు వేస్తారండి మామూలుగా. దీనికి మాత్రం యాంగిలర్ వాడాము. క్యాబిన్ వెనక వాళ్ళ ఫుల్ రేక్ వేసామండి. డోర్ కూడా ఎక్స్ట్రా డోర్ కూడా పెంచాము. ఈ టోటల్ కాంట్రాక్ట్ లో పెయింట్, స్టిక్కరింగ్, కమాన్ పట్టీలు వస్తాయండి. కమాన్ పట్టీలు వచ్చేసి బ్యాక్ సైడ్ 2+2 వస్తుంది. బ్యాక్ సైడ్ కడి బోర్డులు వేసామండి. కడి బోర్డులు వేస్తే స్టాండర్డ్ బాగుంటుంది. మామూలుగా అయితే ఒక రోజులో చేసేస్తామండి టోటల్ వర్క్. కాకపోతే రెడ్ ఆక్సైడ్ వేసి పెయింట్ వేయాలంటే 2 డేస్ టైం పడుతుంది. రెడ్ ఆక్సైడ్ వేసి పెయింట్ వేస్తే ఐరన్ తుక్కు రాదండి. పెయింట్ కూడా స్టాండర్డ్ ఉంటుంది. ఫ్రంట్ బంపర్ వచ్చేసి ప్లెయిన్ బంపర్ వేసామండి. ఈ బంపర్ కావాలంటే ట్రాన్స్పోర్ట్ కూడా చేస్తామండి. తెలంగాణ అయినా పార్సిల్ సర్వీస్ ఉంది. ఆర్డర్ చెప్తే పార్సిల్ చేస్తాము. బంపర్ కాస్ట్ వచ్చేసి పెయింట్, రేడియము, ఆ 3 బొమ్మలు, నెమళ్ళు వేసి పంపించాలంటే 5,000 కాస్ట్ అవుతుందండి. ట్రాన్స్పోర్ట్ ఛార్జీ మీరు అక్కడికి వచ్చి నాకు కట్టుకోవాల్సి వస్తుంది. ఓకే అండి, బాయ్. నెక్స్ట్ వీడియోలో కలుద్దాం.